안녕하세요. 청담 성형외과 피부과 원장 양동준 김선희 이사입니다. 오늘의 주제는 남들은 잘 몰라, 심지어 나도 잘 몰라, 비밀스러운 고민 코골이입니다. 같이 주무시는 분들에만 극심하게 고통받는 질환이라고 생각하실 수 있을 텐데요. 사실 이 코골이는 증상을 가지고 있는 분들에게는 더 위험한 질환입니다. 코를 고는 과정에서 반복적으로 호흡이 단절되는데 이게 몸 안에 산소 고갈 현상을 일으킬 수도 있고요. 수면 장애로 인한 만성 피로나 아침, 낮 시간에 이게 졸음이 쏟아지는 주간 졸림증의 증상은 물론이고 심할 경우 산소 부족으로 인한 당뇨, 치매 등의 합병증까지도 일으킬 수 있어요. 코 고는 증상이 계속 되시는 분들은 빠르게 치료하시는 게 좋을 것 같은데요. 그런데 원장님, 이 코골이를 성형외과에서도 교정이 가능한 건가요? 네, 그렇습니다. 코골이의 원인은 아주 다양한데요. 그중 비중격 망곡증으로 인한 코골이 증상을 겪고 계시는 분들의 경우라면 성형외과에서도 교정이 가능합니다. 비중격 망곡증, 비중격이 휘어있는 증상인가요? 네, 이 원래 비중격은 이 코의 정중앙에 위치해 좌우가 똑같이 생겨야 할 정상인데요. 이런 비중격이 휘거나 굴곡지게 되면 굴곡진 부위에 코 점막이 막히게 되면서 코막힘, 후비루 등 증상을 일으키면서 심하면 이 축농증 같은 기능장애도 일으키고 외관으로 코를 봤을 때도 약간 휘어 보인다든지 양쪽 콧구멍의 모양이 다르다든지 하는 미용적인 측면에서도 문제를 겪을 수가 있어요. 이 경우 환자분이 원하는 코 모양을 만들면서 이 틀어진 비중격을 교정하는 수술을 같이 진행해드리고 있습니다. 근데 원장님, 비중격 망곡증이 외관상 티가 나는 환자들도 있지만 그렇지 않은 경우도 있잖아요. 콧대는 고든데 CT를 찍어보시면 비중격이 많이 휘어지신 경우라든지 이럴 때 내가 비중격 망곡증인지 체크해 볼 수 있는 방법은 없나요? 간단한 검사법이 있어요. 이 커틀 검사법이라고 하는 방법인데요. 손가락을 코 바로 옆에 놓고 피부를 살짝 바깥쪽으로 당겨 보세요. 이렇게 이때 코막힘이 개선되면서 시원한 느낌이 든다면 비중격 망곡증을 의심해 볼 수 있습니다. 물론 이것은 간이 검사법이기 때문에 정확한 진단을 위해서는 병원에서 전문의와 상담해 보셔야 한다는 점 기억하셔야 되고요. 재미있는 검사법이네요. 그런데 원장님, 성형외과에서도 기능 교정 수술을 상담하러 오시는 환자분들이 늘어나고 있는 추세인데요. 성형외과에서 수술해도 코골이나 비염이 잘 해결될까요? 하고 물어보시는 분들이 있어요. 네, 그렇습니다. 인터넷 보면 성형외과에서 해야 할지 이비인후과에서 해야 할지 고민된다는 환자분들이 정말 많으시더라고요. 맞아요. 이왕 수술하는 김에 모양 개선까지 되면 일석이조다라고 생각하시는 분들도 계시고 아무리 그래도 기능 수술인데 이비인후과가 더 잘하지 않을까 하고 생각하시는 분들도 계시죠? 원장님의 의견은 어떠신가요? 코 성형에 관심 있으신 분들은 잘 아실 텐데요. 자가연골로 수술하게 되면 어느 연골을 가장 많이 사용할까요? 비중격이나 기연골이요? 네, 그렇습니다. 이 비중격이라는 부분은 사실 성형외과 전문의에게도 아주 익숙한 신체 기관입니다. 게다가 이 코수술 케이스가 많은 전문의일수록 많은 케이스의 비중격을 목격하게 되죠. 성형외과 전문의 입장에서 비중격 망곡증 교정이 아예 모르는 어려운 수술이 아니라는 겁니다. 그리고 환자분들마다 수술의 목적이 다 다르시잖아요. 어떤 분은 비중격 망곡증 그리고 비염 등의 교정이 최우선이기 때문에 미용적인 측면은 하나도 신경 쓰지 않은 분도 계실 테고 또 어떤 분은 기능 교정도 좋지만 이왕 수술하는 김에 미용적인 부분이 확 개선되었으면 하겠다는 분도 계시겠죠. 어디서 하는 게 정답이다 라는 말씀은 드릴 수가 없고 그저 환자분의 선택에 달린 것입니다. 물론 환자분의 수술 목적에 미용적인 개선이 중요한 부분을 차지하는 경우라면 성형외과에 수술하시는 게 개인적인 만족도를 더 높이는 방법이 될 수 있을 거라고 생각합니다. 네, 오늘은 코골이를 해결해주는 비중격 망곡증 교정 수술에 대해서 얘기해드렸습니다. 지금까지 청담 성형외과 피부과 원장 양동준 김선희 이사였습니다. 이 영상이 도움이 되셨다면 좋아요, 구독 꾹 눌러주세요.